เบิ่งนำกันพี่น้อง เขาอิหยังแน่จ้ะ เขาอิหยังแน่ มีกุ้งบ่ โอ้ย มีอยู่จ้ะพี่น้อง กุ้ง นี่แต่ไซส์งามๆ จ้ะ นี่ได้แต่ปลาพี่น้อง เทหลังที่สามจ้ะพี่น้อง หลังนี้ก็ได้หลายอยู่ สวัสดีจ้า สวัสดียามค่ำจ้ะพี่น้อง นี่สาวฝนพาพี่พาน้องไปใส่ตุ่มกุ้งยามมื้อแลงจ้ะ นี่ เดินทางผู้เดียวจ้ะมื้อนี้ กับน้องเห็ดทั้งสามตัวนะจ้ะ ไปจ้า ไปลุ้นนำกันกับบรรยากาศเขาถอกนี่จ้ะพี่น้อง บรรยากาศงามๆ เขียวๆ จ้ะ ไปจ้า ไปใส่ชมบรรยากาศไปนำกันกับสาวฝนจ้ะ จ้ะพี่น้อง เขานาสาวฝนจ้ะ ทุ่งนี้ ตัวนี้ก็แม่นจ้ะ เขางามอยู่จ้ะปีนี้ นี่เป็นไซเขาเหนียวเบิดนั่นจ้ะ โอ้ย น้องเห็ดเพิ่นออกก่อนแล้วจ้ะพี่น้อง นี่เขาถือว่างามอยู่จ้ะ ฝนตกดีแล้วจ้ะปีนี้ ไปจ้า เดินทางนำกันจ้ะ เขาสวยแฮงจ้ะ บรรยากาศยามค่ำยามแลงนะจ้ะพี่น้อง มาเบิดทุกเห็ดพี่น้อง สองเห็ดนี่ดื้อแน่จ้ะ อากาศ ไปไป เดินลูกเดิน เดินค่ะ นี่จ้ะ ใส่ตุ่มแรกกับสาวฝนกันเลย น้องสาวไปใส่ไก่นะจ้ะพี่น้อง สาวฝนบ่ได้ไปนำเพิ่น จ้า ใส่เรียบร้อยตุ่มแรกจ้ะพี่น้อง ไปจ้ะ ไปนำกันเรื่อยๆ ใส่สาใกล้บ้านเนาะจ้ะ เบิ่งว่าใส่นำสาสิได้พอก้อยบ่จ้ะ จ้ะ ใส่ตุ่มที่สองกันเลย ไปจ้ะ กันอีกจ้ะ จ้ะ เพิ่นสิใส่นี่อีกตุ่มหนึ่ง นี่พี่น้อง ไปจ้ะ ปีนี้สาวฝนสิสูบสาหน่วยนี้ให้พี่น้องเบิ่งนี่จ้ะ เพราะว่าปีนี้บ่ได้สูบนะจ้ะ เห็นนำกันว่าสิมีปลาหลายบ่ ใส่ไว้หม่องทางเข้าสระนี่จ้ะ จ้ะพี่น้อง ใส่ไว้นี่ตุ่มหนึ่งแล้วจ้ะ เข้านาสาวฝนฝั่งฮ่องจ้ะพี่น้อง นี่งานนี้พากันดำเอาจ้ะ งามอยู่จ้ะ น้องหมามานำบ่ได้พี่น้อง สาวฝนสิมาใส่อยู่ห้วยนำเนาะจ้ะ มาหันใส่อยู่สระ ห้วยปลายนาจ้ะพี่น้อง น้องไฮ่ปลายนาสาวฝนเองเนาะจ้ะ ลุ้นนำกันจ้ะ อยู่ห้วยอยู่สระจะได้สิถืกดีพี่น้อง วันนี้ก็หญ้าหลายแล้วจ้ะ โอ้ย หัวใจเป็นยังไง หลายเนี่ย เบิ่งดีจ้ะพี่น้อง ไปเดินเลยครับ สมุนพี่น้อง ไปเดินลูกเดิน เร็ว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  ค่ำค่ำ จะเป็นใส่แบบนี้อีกจ้ะ งานนี้ก็เห็ดก็เริ่มว่ายไปนะจ๊ะพี่น้อง ต้องเป็นรอบเป็นเห็ดโบด ของอาหารสาวฝนก็ยากหลายจ้ะ ไปอยู่จ้ะ แต่ว่าบ่ทันเขานะจ๊ะพี่น้อง คนอยู่ไกลเขาเก็บก่อนนะจ๊ะ เห็ดออกบ่หลาย หารอบออกหลายๆ จ้ะ หาคนก็พอหัวค้อนหลายอยู่นะจ๊ะ ว่างามเลยลูก เห็นไหม ดีครับ จ้ะพี่น้อง มาตุ่มแรกของเฮาเลยจ้ะ ตุ่มอยู่หม่องนี้ใส่สุดท้ายนะจ๊ะพี่น้อง เพราะว่ามันมืดแล้วจ้ะ จ้า เอาคนใส่เลยนี่ จะเอาขึ้นมาให้เบิ่งจ้ะพี่น้อง เบิ่งนำกันพี่น้อง เขาอีหยังแน่จ้ะ เขาอีหยังแน่ มีกุ้งบ่ นี่ มีอยู่จ้ะพี่น้อง กุ้ง นี่เป็นไซส์งามๆ จ้ะ พี่น้องเห็นนำสาวฝนบ่ มีกะปู นี่พี่น้อง กุ้งจ้ะ เดี๋ยวไปแกะให้เบิ่งอีกอยู่บ้านนะจ๊ะเนาะ สวัสดีจ้า สวัสดียามเช้าๆ 22 ตุลาคม 65 จ้ะพี่น้อง สาวฝนพาพี่พาน้องมายามตุ่มกุ้งนะจ๊ะ ไปลุ้นความหมานนำกันเลยจ้า หลังแหลงก็ยามไปอยู่ห้วยนะจ๊ะ มาจ้า มาเบิ่งหลังสอง มาเริ่มอยู่สระจ้ะพี่น้อง สิได้หมานส่ำใดนะจ๊ะ ว่าอยู่สระถืกดีคืออยู่ห้วยบ่จ้า จ้ะ ตุ่มที่สอง หลังแรกของอยู่สระจ้ะ เงียบเลยเนาะพี่น้อง เข้าอยู่จ้ะ แต่เข้าบ่หลายนะจ้ะ บ่มีกุ้งจ้ะ จ้ะ ลุ้นนำกันหลังต่อไปจ้ะ จ้ะ ดึงขึ้นมาเลย ถืกหยังเนาะ ถืกปลาเลยจ้ะพี่น้อง กุ้งบ่ค่อยเข้านะจ้ะ อยู่สระ จ้ะ นี่อีกตุ่มหนึ่ง เข้าปลาคือเก่าจ้ะพี่น้อง จิปลา จ้ะ มาดูนำกัน ปากทางเข้าสระพี่น้อง สิเข้าบ่ บ่สู้หลังแรก ข้างหลังเนาะจ้ะ อยู่สระ แล้วก็พี่น้องโต เข้าอยู่จ้ะ แต่เป็นกุ้งตัวใสๆ พี่น้องเห็นบ่ ดีดะดีดองนี่ จ้า ถ้าไปเบิ่งอยู่เฮือนจ้ะ ตอนเอาออกจ้ะพี่น้อง ว่าสิได้หลายส่ำใด พอก้อยบ่จ้า จ้า เริ่มหลังแรกอยู่ห้วยเลยจ้ะพี่น้อง ขึ้นได้บ่น้อจ้ะนี่ คาหญ้านี่ โอ้ ขึ้นยากอยู่จ้ะ เดี๋ยวเด้อจ้ะ มาผู้เดียว ทุลักทุเลนี่พี่น้อง โอ้ จ้ะ มีทั้งกุ้ง มีทั้งปลาเลยจ้ะ นี่จ้ะ อีกตัวหนึ่ง มีแต่ปลาเข้าจ้ะนะ มีบ่เนาะ โอ้ ตุ่มนี้บ่ธรรมดาจ้ะพี่น้อง เข้าคักอยู่จ้ะ นี่ นี่ สาวเพิ่นสิให้เบิ่ง ปลาจ้ะ ปลาพอหมกเลยจ้ะ นี่จ้ะ อีกตุ่มหนึ่ง ตุ่มนี้สิเข้าคือตุ่มแรกบ่จ้า คือเป็นเงียบๆ อึ๊บ โอ้ เข้าอยู่จ้ะ เข้าอยู่ กุ้งก็ไซส์ใหญ่ กุ้งมีตัวใหญ่ๆ จ้ะ ไปก้อยแซ่บๆ เนาะจ้ะพี่น้อง สาวเพิ่นสิให้เบิ่งตัวกุ้ง นี่ ไซส์งามแฮงจ้ะ สาวฝนก็มากับน้องเห็ดบดเนาะครับ ไป เดิน อีกเบิ่งหลังสุดท้ายของเฮาเลย ย่างออกก่อนพี่น้อง อีกสองเห็ดนั่นดื้อแฮงจ้ะ เอามาบ่ได้ พาปลาเข้า บัวอยู่ห้วยจ้ะ เอามาปล่อยบ่หลาย เกิดดีแฮงจ้ะ บัวหมากนะจ้ะ พาลงไปเอาจ้ะ หมานบ่ หมานบ่ อุ้ย มีปลา มีปลาจ้ะ พี่น้องเห็นนำบ่ ลองแกะเสื้อก่อน ลุ้นนำกันจ้ะ ลุ้นนำกัน โอ้ เป็นปลาพี่น้อง มีปลาทั้งกุ้งจ้ะ เก็บก่อนจ้า ได้แต่ปลาพี่น้อง กุ้งก็มีอยู่จ้ะ มีไซส์งาม จะปลาหอยน้อย เทหลังที่สามจ้ะพี่น้อง หลังนี้ก็ได้หลายอยู่ ได้พออยู่พอกินอยู่ดอกจ้ะ สิหาอยู่หากิน ได้เทิงกะปู บักหอย กุ้ง ปลาจ้ะ จ้า พามาสรุปยอดใส่ตุ่มกุ้ง ใส่ค่ำวานนะจ้ะ มายามยามมื้อเช้าพี่น้อง ถือว่าหมานอยู่จ้ะ ใส่บ่หลายตุ่มดอกจ้ะ ใส่พอได้อยู่ได้กินก็ถือว่าได้อยู่ได้กินอยู่นะจ้ะ ได้หลาย ได้ทั้งปลา กุ้ง หอย ปู ปลา ครบเบิดเลยจ้ะ จ้า ชื่นชอบคลิปนี้ขอฝากกดไลค์ กดแชร์ กดติดตามชีวิตเฮ็ดให้ด้วยจ้า กดกระดิ่งแจ้งเตือนไว้นำจ้าพี่น้อง ถ้าลุ้นนำกันในคลิปต่อไปว่าสิเป็นการหาอยู่หากินแบบใดให้พี่น้องเบิ่งจ้า แล้วคลิปมื้อนี้ขอจบคลิปเพียงส่ำนี้ล่ะจ้า สวัสดีจ้า